วัสดีจ้า สวัสดีทุกคนจ้า กินข้าวเที่ยงนำฝนจ้า ข้าวเที่ยงได้กินบ่ายๆดอก ฝนได้ส้มตำกับยำจ้า ส้มตำปูปลาร้า ไก่ย่าง เป็นไก่หวาน น่ากินเลย แล้วก็มียำวุ้นเส้น ยำวุ้นเส้นนี่ของมักฝนจ้ะ กับผักนิดหน่อย ต้นหนึ่งจ้ะ อันนี้ต้นเดียว กับข้าวเหนียว ซื้อมาจ้ะ แฟนฝนซื้อมาให้ เพิ่นออกไปทางนอก มาฝนขออนุญาตกินข้าวจ้ะ กินคนเดียว อ้ายกินแล้ว อ้ายกินผัดไทยมา ซื้อผัดไทยมาให้นำฝนนำ แต่ว่าฝนย่านกินบ่เบิดก็เลยบ่แกะ กินแค่นี้ แค่นี้ก็สิเบิดบ่เนี่ย มาเด้อจ้า ส้มตำปูปลาร้าจ้ะ กับไก่ย่าง คุยส้มตำกัน ข้าวเหนียว ขออนุญาต มือฝนสิข้าวเหนียวติดนิดนึง ฝนเล่นขี้ดิน ทั้งวัน ผักกรอบๆจ้ะ มันตกไง หิวข้าวแฮง มันเลยเวลากินแล้วเนี่ย มันเลยหิวแฮง น้ำเย็นๆ ชื่นใจคัก มาจ้ะ เออ นี่ก็แซ่บ ขออนุญาตคุยคำใหญ่ๆ ไก่ย่าง หาถามหานะจ๊ะ อ้ายเฮ็ดงานก็แก๊กๆอยู่ทางหลังอะจ๊ะ ได้ยินแต่เสียง อันนี้มันหยังมันเนาะ เครื่องใน ไปกินข้าวกับหนูไหม ใส่หัว ไม่เอาค่ะ ไม่เอาค่ะ ขออนุญาตแล้วจ้ะ คำใหญ่ๆ ปากก็กว้าง วางในว่าติ วางก่อนจ้ะ วางถุงก่อน ส้มตำแซ่บจ้ะ เลยจ้ะ เผ็ดและแซ่บ น้ำมันแซ่บปีกไก่ เผ็ด ตำบักหุ่งได้คัก ยำวุ้นเส้นกันจ้ะ ยำวุ้นเส้นน้อยใจละ ชิมดูแซ่บบ่ แซ่บๆ จ้ะ โอ้ เผ็ด เผ็ดคูณสอง ตำบักหุ่งก็เผ็ด ยำก็เผ็ด ไห้ก่อน ต้านทานความเร่าร้อนของยำกับตำบักหุ่งบ่ไหวจ้ะ น้ำตาไหลพากๆ เลย กุ้ง จ้ะ โหล ตำบักหุ่งก็แซ่บ ถิ่มบ่ได้จ้ะ มันแซ่บ ต้องโงะคืนมาหา เมื่อกี้นี้ฝนดึงไก่ย่าง แข้ว ว่ามันแข้วสิหลุดนำ ฟันปลอมมันสิแล่นนำ ซ่บคักจ้ะ พี่ๆ ผู้ใดถามหาน้องเบล น้องเบลหยุดวันเสาร์นะจ๊ะ คลิปเมื่อกี้ที่ฝนลงไปเนี่ยก็ถ่ายตั้งแต่วันเสาร์ มื้อนี้วันหยัง มื้อนี้วันจันทร์ เสาร์ที่แล้วอะจ้ะ เสาร์นี้บ่พ้อกัน เสาร์นี้น้องบ่เห็นโทรมาหา สงสัยบ่ว่าง เสาร์ที่แล้ว ตัดอยู่สี่เทื่อ ตัดอยู่สี่รอบ เพราะว่าฝนคุยกับ คุยส่ำฝนกินข้าว มีผู้ใหญ่เพิ่นมากินนำอะจ้ะ เพิ่นคุยธุระกันเนี่ย ตัดแล้วตัดอีก ตัดออก ตัดจนมันยาวจนเหลือแค่ 6 นาทีกว่า แต่เรากลับมาเบิ่ง เอาเบิ่งแล้วบ่ได้ก็ตัดใหม่ อยากหลายนาทีอยู่ 10 กว่า 20 กว่าละจ้ะ ตัดไปตัดมาเหลืออยู่ 6 นาทีกว่า เอาบ่ได้ เขาเจ้าคุยกัน คุยธุระ มันเสียงเขาเจ้าคุยธุระนะ ก็เลยได้แต่เห็นหน้าอย่างเงี้ย บานๆ อยู่สองคน มันตั้งกล้อง อันแพนมาหาเขาเจ้าบ่ได้ เขาเจ้าคุยกัน นี่อีกถุงหนึ่งจ้ะ แต่หังบ่แกะ แกะบ่ไหว เราเน้นกินกับ ปลาหมึก นกเสียงดีคัก เผ็ด เอาเพิ่นขอแยกไปก่อนนะจ๊ะ อิ่ม ใส่ต้องอิ่ม หายแล้ว ดี๋ยวฝนมาหาใหม่คลิปหน้าจ้ะ คลิปนี้ฝนไปแล้วจ้ะ วันนี้ฝนพากินข้าวแซ่บๆ กินคนเดียว ไปละค่ะ ขอบคุณค่ะ บ๊ายบายค่ะ โอ้ย